హలో వ్యూవర్స్, వెల్కమ్ టు విష్ టు సే ఛానల్. ఈరోజు నేను వండర్ చెఫ్ న్యూట్రీ బ్లెండ్ వారి ప్రోడక్ట్ గురించి రివ్యూ ఇస్తున్నానండి. ఈ ప్రోడక్ట్ లింక్ కూడా డిస్క్రిప్షన్లో ఇస్తున్నాను, పర్చేస్ చేసుకోవచ్చు మీరు. సో వండర్ చెఫ్ న్యూట్రీ బ్లెండ్ కంప్లీట్ కిచెన్ మెషిన్ అండి. ఇది బ్లెండర్గా, చాపర్గా, జ్యూసర్గా కూడా మనం యూస్ చేసుకోవచ్చు. దీనికి 4 అన్బ్రేకబుల్ జార్స్ వస్తున్నాయండి. సో ఇది మనం పర్చేస్ చేసినప్పుడు దీంతో పాటు రెసిపీ బుక్ చెఫ్ సంజీవ్ కుమార్ది కూడా మనకు వస్తుందండి. సో ఇది వన్ ఆఫ్ ద బెస్ట్ కిచెన్ ప్రోడక్ట్ కూడా అని అనొచ్చండి. సో నేను ముందుగా చెప్పినట్టు దీనికి 4 వింగ్ బ్లెండింగ్ బ్లేడ్స్ వస్తాయి. అండ్ బ్లేడ్స్ వచ్చేసి కూడా వెరీ షార్ప్ బ్లేడ్స్ అండి. సో ఏదైనా ఈజీగా మనం బ్లెండ్ చేసుకోవచ్చు. సూపర్ ఫాస్ట్ మోటార్ బ్లెండ్స్ అనొచ్చు అండి. సో దీనికి 2 years వారంటీ కూడా ప్రోడక్ట్ వాళ్ళు మనకి ఇస్తున్నారు. అండ్ ఇది ఇండియాస్ ఫేవరెట్ బ్లెండర్ అని ఈ రోజుల్లో అందరు తీసుకుంటున్నారండి. సో ఈ వండర్ చెఫ్ బ్లెండింగ్ మెషిన్ యూస్ చేసి మనము స్మూతీస్ చేసుకోవచ్చు. స్పైసెస్ని కూడా 30 secondsలోపే గ్రైండ్ చేసుకోవచ్చు అండి. అండ్ చాపింగ్ కూడా మనం చేసుకోవచ్చు. క్లాసిక్ లుక్ వస్తుంది. అదేవిధంగా నేను ముందుగా చెప్పినట్టు దీనికి స్టెయిన్లెస్ స్టీల్ గ్రైండింగ్ బ్లేడ్స్ వస్తాయి. అండ్ యూస్ చేయడానికి కూడా చాలా సింపుల్ అండి. అండ్ మనము ప్రతి ఒక జార్ని పెట్టుకోవడానికి కూడా రబ్బర్ స్టాండ్ అనేది ఫుడ్లో ఇస్తున్నారు. సో ఇక్కడ చూసుకున్నట్లయితే మనకు 4 జార్స్ ఉన్నాయండి. ఈచ్ జార్కి డిఫరెంట్ ఎంఎల్ మెజర్మెంట్స్ కూడా మనకి ఇచ్చారు. సో ఈచ్ మెజర్మెంట్స్తో కూడా మనకు కావాల్సిన జార్స్ని యూజ్ చేసుకొని వాడుకోవచ్చు అండి. సో ట్రాన్స్పరెంట్ జార్స్ మనం ఏది బ్లెండ్ చేసినా కూడా ఈజీగా మనకు లుక్ అనేది కనిపిస్తుంది. ఏదైనా స్పేర్ పార్ట్స్ కానీ దీని యాక్సెసరీస్ కానీ మనకు కావాలంటే ఒకవేళ మనకు మిస్ అయినా కూడా మనము ఈ న్యూట్రీ బ్లెండ్ వారి యాప్ ఉందండి, iOS ఆండ్రాయిడ్ మొబైల్ వాళ్ళకి. సో మనం డౌన్లోడ్ చేసుకొని దాంట్లో మనం ఆర్డర్ చేసుకోవచ్చు. సో స్పేర్ పార్ట్స్ అనేది కూడా ఈజీగా అవైలబుల్ ఉంటుంది ఈ వండర్ చెఫ్ న్యూట్రీ బ్లెండ్ వాళ్ళది. అండ్ నేను ఇది పర్చేస్ చేసే లింక్ కూడా మీకు డిస్క్రిప్షన్లో ఇస్తున్నానండి. సో మీ లింక్ డిస్క్రిప్షన్లో నుంచి తీసుకొని మీరు పర్చేస్ చేసుకోవచ్చు. నేను అమెజాన్ నుంచి ఇది ఆర్డర్ చేశాను. సో దీన్ని అన్బాక్స్ చేసి దీని లుక్ ఎలా ఉంటుంది, దీన్ని ఎలా యూస్ చేయాలి అనేది కూడా నేను మీకు క్లియర్గా చెప్తాను. సో వీడియో లాస్ట్ వరకు చూడండి. సో ఇది నేను బ్లాక్ కలర్ ఆర్డర్ చేశానండి. 4 డిఫరెంట్ వేరియంట్ కలర్స్లో ఉంది. సో వైట్, రెడ్, బ్లూ, బ్లాక్. సో నేను బ్లాక్ కలర్ ఆర్డర్ చేశాను. ఇంతకుముందు నేను చెప్పిన ప్రతి డిస్క్రిప్షన్ ఈ ప్రోడక్ట్ రిలేటెడ్ది ఈ బాక్స్ మీద ఇచ్చారండి. లైక్ 2 years వారంటీ, 400 watts అండ్ 4 jars అనేది. సో నేను అన్బాక్సింగ్ చేశాక మనకు లుక్ అనేది ఇలా ఉంటుంది. సో ముందుగా చెప్పినట్టు సంజీవ్ కపూర్ చెఫ్ వాళ్ళది మనకు రెసిపీ బుక్ కూడా వస్తుంది. సో డిఫరెంట్ స్మూతీస్ కానీ ఏదైనా రెసిపీ మనకు కావాలంటే బుక్ నుంచి కూడా మనం చేసుకోవచ్చు. సో నేను ఇది ఓపెన్ చేస్తున్నానండి. ఓపెన్ చేశాక చెప్పినట్టుగా ఇక్కడ మనకు 4 jars వస్తున్నాయి. జార్ నెంబర్ 1 అండ్ 2 ఇది చాప్ చేసుకోవడానికి. అండ్ ఇది వచ్చేసి బ్లెండింగ్ మిషన్ అండి. సో మంచి గ్లాసీ లుక్లో ఉంది, గ్లాసీగా కనిపిస్తుంది బ్లాక్ కలర్ అనేది. దానికి ఆల్రెడీ మనము ఏదైనా స్పైసెస్ సో గ్రైండ్ చేసుకోవడానికి చిన్న జార్ కూడా మనకి ఇచ్చారు. మీరు చూసినట్లయితే లిడ్ కూడా ఇచ్చారండి. సో ఏదైనా మనం బ్లెండ్ చేసుకున్నాక కూడా ఈజీగా ఆ బ్లెండర్లోనే పెట్టి లిడ్ అనేది క్లోజ్ చేసుకొని స్టోర్ కూడా చేసుకోవచ్చు. ఇది ట్రాన్స్పరెంట్ బ్లెండింగ్ జార్స్ లాగానే అదేవిధంగా స్టోరేజ్ కంటైనర్గా కూడా యూస్ చేసుకోవచ్చు. మీరు ఇక్కడ బ్లెండింగ్ మిషన్ మీద చూస్తే సంజీవ్ కపూర్ సిగ్నేచర్ కూడా ఇచ్చారు. సో ఇవన్నీ జార్స్. సో వీటి మీద మనకు మెజర్మెంట్స్ కూడా ఇచ్చారు. అండ్ ఈ జార్ కూడా మనం చాపింగ్ పర్పస్ యూస్ చేసుకోవచ్చు. సో ఓపెన్ కూడా ఇలా ఉంది. ఇవి అన్బ్రేకబుల్, ముందుగా చెప్పినట్టు అన్బ్రేకబుల్ జార్స్ అండి. అండ్ బ్లేడ్స్ వచ్చేసి కూడా సూపర్ ఫాస్ట్ బ్లేడ్స్. వితిన్ 30-45 seconds లోపే మనకు బ్లెండింగ్ అనేది అయిపోతుందండి. సో మనం 1 minute వరకు కూడా వెయిట్ చేయాల్సిన అవసరం లేదు. మీరు ఎంత హార్డ్ గ్రైండ్ కూడా చేయాలనుకున్నా కూడా స్పైసెస్ కానీ డ్రై కోకోనట్ కానీ ఏదైనా హార్డ్ థింగ్స్ మీరు దీంట్లో బ్లెండ్ చేయాలని కూడా ఈజీగా 30-40 secondsలో బ్లెండ్ అయిపోతుంది. సో నేను ఇది ఎలా యూస్ చేస్తున్నాను, దీంట్లో ఏం బ్లెండ్ చేస్తున్నాను వీడియోలో చూపిస్తున్నాను. సో మీరు ఈజీగా చూడండి. ఇదండి ఈ కంప్లీట్ లుక్. ఇక్కడ నేను ఒక స్మూతీ ప్రిపేర్ చేస్తున్నానండి. సో మనకి ఈజీగా స్మూతీ చేసుకోవడం 30-40 secondsలో అయిపోతుంది. అండ్ జార్ క్లీనింగ్ కానీ దాని పార్ట్స్ని కూడా ఈజీగా మనం డిటాచ్ చేసుకొని యూజ్ చేసుకోవడం, క్లీనింగ్ కానీ స్టోరేజ్ కానీ చాలా యూజ్ అవుతుంది. సో ఇక్కడ నేను చిల్లీస్ కూడా నేను ఇది చాప్ చేస్తున్నాను. సో దట్స్ ఆల్ అండి. ఈ ప్రోడక్ట్ లింక్ డిస్క్రిప్షన్లో ఇచ్చాను, మీరు పర్చేస్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్. థ్యాంక్ యూ.